그게 어딨지? 처리가 된 건가? 안녕. 지금 퇴근을 했고요. 오늘 날씨가 완전히 좋습니다. 오늘 캠핑을 가고 있어요. 날씨가 약 1km 앞 우회전입니다. 어디로 가는 거야? 대체? 처음 가보는 것 같아. 약 300m 앞 목적지 도착을 했습니다. 저희가 오늘 묵을 곳은 8번. 여기가 8번이구나. 번호가 이렇게 써있네. 어디 호수 좀 볼까? 호수. 눈앞에 펼쳐지는 호수의 뷰. 좋기는 하죠? 여기가 나의 자리. 땀이 진짜 장난 아니네. 네가 이기냐? 내가 이기냐? 내가 이기지. 매번 느끼는 거지만 텐트도 치는 게 아니라 카프도 치는 게 나을 것 같네. 왜 저번에도 그러는 거야? 맨날 엑스트라 맞잖아. 검정색의 단점은 흙먼지 때가 잘 낀다는 사실.
이제 놓고 오다 저 지갑을 놓고 왔네. 천이가 지갑이 없어서 저는 아무것도 살 수가 없어요. 카드만 있어 지금 현재. 아, 계좌이체가 있네. 계좌이체가 되나요? 지갑을 깜빡하고 왔잖아. 그렇긴 한데 이거 하다 살 몇 번 찝혀가지고 무서워 죽겠어. 무서워. 나 지금 뭐 하냐 대체? 운전지가 어디 있는 거니? 소리가 안 나게 할 수 없냐? 해가 진짜 짧아졌구나. 금세 어두워졌어. 오늘 메뉴는 수요일이니까 돼지고기 된장, 일단 오래 끓여야 되니까 지금 올려야 먹을 수가 있어. 고기 한 덤벙이 내가 먹을 거 300g? 이렇게 마늘을 좀 넣고, 흰마늘, 고추 하나 넣고, 파도 좀 넣어. 양파도 한 덤뱅이 넣고, 된장. 짜면 어떡하지? 다 돌아왔다. 어떡하지? 에이씨, 짜면 어떡하지? 짜면 짠 대로 먹어야지 뭐. 팔팔 끓여줍니다. 맛있게 익어가고 있지? 그렇지. 열어봐도 되나? 그 사이 나는 모닥불을 좀 피우마.
퍼내고 수육에 그 김치 있지. 맛있게 했군. 수민의 반찬을 담가주신 고마예요. 계란 고마. 이거 인자한데? 오, 되게 턱선이 날렸어, 인자는. 이거 옛날에는 어떻게 사진 나왔어? 맛있겠다. 이제서야 먹는구나. 맛있겠다. 냄새는 안 나는군. 뭐야 이거 벌레가 앉았어 그 사이에. 아 진짜 벌레 들어왔었나? 대추를. 맛있다. 야, 진짜 맛있네. 진짜 짱 맛있네. 진짜 내 생각에도 수육은 내가 참 잘해. 된장도 맛있구나. 와 이리 맛있네. 맛있다. 김치. 김치 너무 많이 꺼냈나? 김치 남겠는데? 굉장히 맛있어서 그런가? 진짜 맛있네. 하나도 안 짜. 순삭이네, 순삭이야. 깜짝이야. 왜 이래? 소리가 왜 이렇게 나지? 잘 먹었어? 이거 왜 이렇게 소리가 나냐? 꺼야겠어. 시끄러워. 장작을 다 갖다 놔야겠다.
실례가 안 된다면 사진 한 번만 같이 찍을 수 있어요? 아, 진짜요? 아, 네. 이런 게 흔치 않으니까. 밝은 데가 잘 나오겠죠? 네, 기회가 흔치 않으니까요. 여기 왼쪽 버튼, 아, 이거 예, 누르세요? 이거 소리가. 죄송한데요. 네. 너무 이쁘다고 수정이가 우리 애들이 사진 한번. 아, 네. 네, 그러세요. 아니 근데 되게 아담하고 되게 이쁜 것 같아요. 아, 정말요? 네. 그래서 저도 올 때부터 봤는데 네. 되게 아담하게 어떻게 캠핑을 여자 혼자서 되게 잘 치네. 아, 여기요. 바로 옆집이시구나. 네. 네, 그거 아까 보면서 봤어요. 꽃받침하고 찍자. 막내까지 왔네. 원래까지들 너무 예뻐. 아, 감사합니다. 자, 이모랑 같이 똑같이? 꽃받침, 수정 꽃받침. 하나, 둘, 셋. 네, 감사합니다. 술 한잔 먹고 싶으면 일로 와도 돼요. 저희 네. 맛있는 거 많아요. 아, 네. 감사합니다. 어린아이들의 필수의 로망을 춤을 좀 불렀으면 좋겠는데 우리 수정이 끼가 없어. 바로 뺄려드네. 아유, 저번에 다 썩어놨네. 이건 어떡해? 이게 이거 빨리 써버려야지. 어머, 떨어졌어. 샹. 오야면 좋네, 오야면 좋아. 이거를 붓는 거. 양이 많네. 자, 이게 그러면 버터구이 문어발이 되는 거지. 맛있어. 너무 맛있겠다, 고구마. 세상에 무슨 고구마 이렇게 맛있는. 세상에 완전 노란색 고구마. 짠맛이. 고구마 거 맛있다. 맛있다. 진짜 배불러. 큰일 났어. 씻고 와야지. 줍줍이가 안 돼, 줍줍이가. 뭐야, 15개 있다면서. 하나 더 구해야 되는데.
5개 있잖아. 아무튼 4장 구했는데 그린석 하나 됐대? 아, 그러면 일단 그냥 그린석으로 한 거지. 그 같은 자석 3루? 그러면 들어가서 넷이 앉고 너는 뭐 계단에 앉던가 그래. 그래도 되지 뭐. 외야도 볼만해. 그치. 노르디스크랑 함께 있어야 이쁘지. 어? 너무 따뜻해. 진짜 따뜻하다. 안 나셔라. 아, 이런 건 뭐 일상이지. 아, 차발. 너무 많이 걸렸네. 너무 들어가면 맛있겠지 뭐. 야채가 너무 많다. 이따 때리 박아버려야겠다. 너무 양이 많잖아. 예쁘다. 귤이 참. 짠 거 아니야 또?
아, 좋다. 짐을 갖다 놓고